అయినా ముగ్గురులో ఒకళ్ళైనా అడిగితే ఏం బాగుంటుంది. ఫోర్త్ మంకీని పిలుద్దామా? వేర్ ఇస్ ఫోర్త్ మంకీ? ప్లీజ్ కమ్. సన్నీ సన్నీ స్నోస్ రెడీ. మరి గట్టిగా తక్కువ ఆగిపోగలదేనా? అసలే చిన్న ప్రాణి. సన్నీ మీరు స్టేజ్ సెంటర్ ఇచ్చారు, ముందు తీసుకుందాం. ఇదంతా మంద, ఇది కూడా రండి. సరే జాగ్రత్త, చేపట్టుకో. అయ్యో అరే వీల్ చైర్ తెప్పించండి. అసలే డైటింగ్ చేస్తున్నారు ఆయన. ఎవరు? ఆడు మ్యాన్స్టోస్ డైటింగ్ చేస్తున్నాడు. కంటిన్యూగా అన్నం మానేసి దాంతో ఉదయం 6 పైకి లెగ్గాని బ్రష్ చేస్తాడు, స్నానం బకెట్లో నీళ్ళు వేసుకోదా చేస్తాడు. ఒకరే వాళ్ళు నిజం అనుకుంటారు. ఎవరైనా మందు తాగుతూ స్టఫ్ నంచుకుంటారు, ఈడు అన్నం తింటూ మందు స్టఫ్ లో పడుతూ ఉంటాడు. అబ్బో చాలా విషయాలు తెలిసాయి. మేము ఈ మంకీస్ గురించి తెలుసుకుందామంటే మీ గురించి చాలా విషయాలు తెలిసిపోయాయి ఇప్పుడు. సో హూ ఇస్ ద బిగ్గెస్ట్ మంకీ? బిగ్గెస్ట్ మంకీ అంటే రామ్ ప్రసాద్. యునానిమస్ ఓటింగ్ పడిపోయింది. హైట్ లో కాదురా, పర్సనాలిటీలో కాదు. అట్లా అంటే నేను అనుకోవాలి. ఇంకా ఎవరికి వాళ్ళే అనుకున్నారంటే గ్రేట్ అసలు మీరబ్బా. సీరియస్లీ మీ నుంచి చాలా నేర్చుకోవాలి. అయితే నేను మిమ్మల్ని అడగడం ఇందులో సెన్సిబుల్ మంకీ అంటే సీనిగాడు. అబ్బో ఇంకా అన్ని తెలిసి నటించే మంకీ అంటే మావాడు. అదేంటి మరి రొమాంటిక్ మంకీ అని బయట టాక్ ఉంది. అది బయటికి అంటారు కానీ అట్లా ఉన్నాడు పాపం, చాలా మంచోడు. ఓకే, అరే అన్ని పెగ్గుల గురించి రివీల్ చేశారు మీరు, మరి ఇన్ని మంచి మాటలు చెప్తే ఎలా? బ్యాలెన్స్ అవ్వట్లే, ఎక్కడో బ్యాలెన్స్ అవ్వట్లేదు. లేదు, నెక్స్ట్ ఇట్లో మళ్ళీ నన్ను పెట్టుకోరు. అది ఇంకొక మంకీ కూడా వచ్చేసారు ఇక్కడికి. సో బేసిక్గా కాదు నేను మిమ్మల్ని అడగడం ఇదంతా కామన్, కానీ మీరు డైరెక్ట్ గా మన గెస్ట్లని, టీం మెంబర్స్ ని లేదా ఆడియన్స్ ని ఏమైనా అడగాలనుకుంటున్నారా? మాట్లాడతారా ప్లీజ్? వాళ్ళు అడిగితే మాట్లాడితే బాగుంటుంది కదా. ఇక్కడ నుంచి అడిగితే బాగోదు, మీరు వాళ్ళలో నుంచి వచ్చిన వాళ్ళు కాబట్టి.